안녕하세요. 서울수면위원회 홍일희 원장입니다. 오늘은 코골이무호흡증의 수술적 치료 후 관리 방법에 대해서 말씀드리겠습니다. 수술을 하고 나면 제일 중요한 것이 통증과 출혈입니다. 또한 삼키기를 매우 힘들어합니다. 이를 관리하고 도와주기 위해서 몇 가지 필요한 원칙에 대해서 말씀드리겠습니다. 첫 번째, 통증을 조절하기 위해서는 약을 잘 먹어야 합니다. 통증은 첫날이 제일 아프고 힘들어 입원 상태에서 주사를 사용하지만 퇴원 이후에는 약을 먹으면 통증이 조절됩니다. 약을 먹는 동안에 통증은 조절되나 약을 먹을 때쯤 되면 통증이 다시 생기고 약을 먹으면 다시 통증이 조절이 됩니다. 특히 약을 먹을 때 늦잠을 자거나 바빠서 약을 먹지 않으면 무서운 통증이 초래되는 경우가 많이 있습니다. 그래서 매일 꾸준히 약을 먹는 것이 중요합니다. 약을 아무리 잘 먹어도 5일에서 7일 사이가 되면 다시 통증이 오기 시작합니다. 이때는 삼키지 않고 가만히 있어도 욱신욱신한 통증이 오는데 이 통증은 염증 반응을 일으키고 수술 부위가 자리 잡는 시기이기 때문에 생기는 것으로 걱정하지 말고 드시던 약을 잘 드시면 됩니다. 통증은 7일이 지나면 급격히 감소되어 12일, 13일 되면 벗어나게 되는 것입니다. 두 번째 원칙은 수술 부위가 마르지 않게 해주는 것입니다. 수술 후 출혈이 있거나 통증이 있는 것은 대부분 수술 부위의 점막이 말라서 생기는 것입니다. 그 부위가 마르지 않게 하기 위해서는 수술 후 3일까지는 아이스크림을 열심히 드셔야 합니다. 오전에 한 통, 오후에 한 통, 2통 정도를 드셔야 하고 3주 동안에는 물병을 가지고 다니면서 목을 계속 축여주셔야 합니다. 특히 잘 때 입이 마르는 경우에는 옆으로 자든지 또는 양압기를 쓰고 자든지 가습기를 틀고 자는 방법을 택해야 합니다. 세 번째는 수술 후 3주 동안에는 최소한 양으로 여러 번 나누어 드시는 개념이 필요합니다. 음식물 양을 너무 한꺼번에 많이 먹으면 음식물을 삼킬 때 수술 부위가 터지거나 벌어질 수 있습니다. 따라서 밥 한 공기를 5번 나눠 드셨다면 15숟가락으로 나눠 드셔야 합니다. 즉, 양은 다 먹되 소량으로 나누어 여러 번 드시게 됩니다. 이 세 가지 원칙을 지키면서 다음 주의사항을 지켜주시면 됩니다. 맵고 짠 음식은 통증을 유발하기 때문에 먹지 말라는 것이고 딱딱하고 뜨거운 음식은 출혈 때문에 먹지 말라는 것입니다. 죽을 먹으라고 하는데 수술 후 소화 기능과 씹는 기능은 정상이지만 삼키기 힘들어서 걸쭉하게 넘기기 위한 것이므로 내용물은 중요하지가 않습니다. 야채 좋아하면 야채, 생선 좋아하면 생선, 고기 좋아하면 고기 등 무엇을 넣어서 만들든지 걸쭉하게 만들어서 드시면 됩니다. 죽 전문점에서 파는 죽을 맵고 짜지 않게 해서 차갑게 드시면 됩니다. 서양에서는 죽을 먹지 않으니 차가운 스프에 빵을 찍어 먹게 합니다. 한국에서도 카스테라나 식빵의 부드러운 부분을 스프에 찍어 먹으면 도움이 됩니다. 동남아 같은 경우는 국수를 차갑게 해서 먹습니다. 가락이 굵은 국수는 한두 번 씹으면 잘 넘어가기 때문에 국수가 훌륭한 포만감을 일으키는 음식입니다. 그래서 죽을 먹으란 뜻은 잘 먹으란 뜻이지 부실하게 먹으란 뜻은 아닙니다. 다음으로는 음료수는 커피를 좋아하면 차가운 냉커피는 오전에 드시는 건 아무 문제 없고 이온 음료, 우유 음료는 적극적으로 추천합니다.
과일 음료나 탄산음료는 가급적 피하는 것이 좋습니다. 상처를 나쁘게 하거나 통증을 유발하기 때문입니다. 과일도 3주 동안은 피해 주시는 것이 좋습니다. 특히 신맛이 있는 과일, 오렌지, 사과, 포도 등은 통증을 유발할 수 있어 금해하고, 수박이나 토마토는 괜찮습니다. 바나나는 나쁘지 않습니다. 또한 통증을 일으키는 원인 중 하나는 수술 부위 근육이 긴장되어 있기 때문에 그러는데, 긴장을 풀어주는 방법은 껌을 씹거나 말을 많이 하는 것입니다. 말을 많이 하면 긴장이 풀어지게 되어 통증이 줄어들고, 껌을 씹으면 침이 생기고 넘어가게 되면서 운동을 하게 되고 삼키는 연습을 하게 되어 통증이 빨리 소실될 수 있습니다. 수술 후 양치질은 어금니를 피하여 앞쪽만 해주시고, 치약은 어린이 치약을 쓰는 것이 자극적이지 않아서 좋습니다. 수술 후 일주일 뒤에 상처 부위를 관찰하고 3주 뒤에 상처의 실밥을 풀어서 마무리하면 되겠습니다. 결론적으로 말씀드리면, 수술 자체도 중요하지만 수술 후 관리를 잘하면 고생스럽지 않게 회복할 수 있으며 합병증을 최소화할 수 있습니다. 당신의 꿀잠을 응원합니다. 감사합니다.